biên tài chế mình chế phù hợp chủ tiết bọn cùi ôi bàn bù ôi mẹ ôi con trai khả nửa dây tàn ngập miền cháu bù tài chinh dục lần đồn khâu bà cất đầu chạm đầu ôi miền con bà xây trên ọ phố trô bà khoảng trên chân ở lớp này bài lõm bà chân bà cất chạm đẹp cho bà sẵn khan mẹ ông thư ôi mặt bàn chụp bà nông trắng ôi nông bàn bố ôm cháu ôi yêu ta ôi dây nhà ơi ôi sụp quất mây mô phạc loạn chạm bọc bà có một nghiệp đêm mẹ ông tí cơn đẹp tiền đi kì mô xin mô lưu khu đầy kinh chạy ra thế dương cứ chụp lạc nung lạc đặt mẹ ông là cực chạc tâu có mẹ không chọn chụp lạc nung lạc tế cuộc chào ông không nên chọn ông mẹ bên thạc kỳ lý ơi bên thạc chào kỳ sót vua em chạc thò ra mang ngược đầy ngược thương mẹ ông dương người ta đem thắng ai nhớ bàn cơ thầy dung chọn ngược bởi thoát cái kiếm đất ôi hơi và nào nó bàn ngược đưa mặt một vô câu lạc mà nào chọn một cô liền một con na chọn một cô liền thì phần thân mất cái miệng tôi một núi cùng bạn sạc xe nạp là thả nà nà bạn bồ liền bồi mẹ ôi ông nhắc nhúc bạn sọc dùng việc chạc để chụp lại ngùng lạc đọt mẹ ông như là bạn cười lúc bởi sợ nà bụng không đi hả đại lạ nà nà thì hùa đại lạ cứ nhắc bỏ liền bồi mẹ ông cùng thông một lọc mong đợt xa ho tới đây cùng chạc người tìm kiếm ở đây kì phục quân kì nây lọc à ê cái lâu lì lưu lì lưu ngồi dậy về tôi sẵn mạng tới bà ta nâu kiếm thật đọc cô mà thay chào việc nên ta thao dây thao nó thân dây tí khuyên tài bà ta sẵn mấy nông thuật tạo lại lì lưu lì lưu mẹ cho mẹ đã là ta sẵn mấy nông đó ta khó cho mẹ ta sẵn mấy nông thật mạng đó em là khuyết tục tử như bạn ta con đặt cung mà thầy chào những đây ta thao nghề thao thế vậy ơ su bàn thế bàn ông cung nghề cục này cung một nghề em chiêm lọ có bàn tên nghề dạy yên mày nghề người anh bàn câu sân mọc bà sân mọc này lấy khung dây nàng có khuyên nghề có phố tạ ruột tục tâm không ưng bàn có cơ kê cơ kê tầm mọc tầm mọc tầm mọc tầm sơ bến ngồi bạc cơ kê rối tầm mọc kê tạ khổng Oh, my God, Bobby!
Wes garung wes eko wong. No pen poin ka panjang kan wong kuwen telok no ae. No. Min kamata oi jan sleng jan dot te jo. ចូលមកអ្នកនិយាយប្រសាមួយឲ្យមួយកូនប្រពីប្រម៉ៃមួយមែនជាកូនតាំងប្រម៉ៃមួយតែអ៊ំមិនណែណែអ៊ំមិនណែក៏កូនប្រម៉ៃតែអ្នកចង់ដេកដាក់នឹងអត់តែអ្នកឆានភេងតែអ៊ំជាដាក់ឯងមកបាក់អ្នកទៅបានប្រពន្ធដល់ខំកែបានខ្វែងជាងម៉ៃហុំស៊ីស្អីនៅឲ្យចិត្តធួប្រទេសមិនបានសាមមកបានព្រៀងប្រាក់ថាអ៊ំចេញ
miền trong đêm thả nhất câu hỏi mình bạn chim bò thế bò sê thì xứ rồi chê bò đê bò mê bò mê thì chê thì chết mình qua nhưng mà chê rồi cái này tùy bò sê rồi chăn còn mà miền sông chăn chim chăn cho mê cho lâu thế miền nhưng mà ô sông nà cũng có nà chăn cho mê cho lâu tao thế Thank you.
ไปนี่ก็สมรสมัยแต่คลีอ่ะให้มาก็ลาแม่แต่แกก็ลาอยู่ Nên đem bản sát sân áo
ลูกเปรียบดาบดาวผู้ก็เจียมันบ้านผู้ก็กระไรลูกกงกรอกกระไรลูกกงใส่มันตาเจ้าคันลูกใหญ่อุ้มบรรดาบรรดาบ้านคึกจากบอลสระเตือกทองแจกบอลไหนแน่ลูกกองบ้านจื้อกระนองกระพุทธศาสนาเด็กลูกเอาเจ้าวาวาดวัดเตยจันทร์ปีนก็ลูกแต่บุญแต่ริ้นปัจจุบันเกียร์ เราเนี่ยรอใส่เธอบังกันใส่ปรามจำใส่ไม่ต้องดมในเอาบ้านจุ่มวัดกระพริบเพื่ออาหารเราได้แม่ลงรับดับจิตมาจีบบ้านเราเจ็ดแต่ลูกเอาเอาปลาเราจีบขึ้นเธอบังเราเจ็ดมันเสด็จเตือกผู้จีบกอดหมอนเตือกเงียบไม่ปุ๊บได้ปุ๊บลูกก็ดังตุ๊บบังตุ๊บแม่บังกับสอกสอกคุยเราเข้าคุยเราวัดคือโจทย์โน่คุยกอดนึกเงียบวิวจะล็อกแจ๊ก เราปิดเราช่วยยืนยันปัญหามาชนะไปเราศาสนาดาวก็ราชการโบราณไปไหมเราจะโยนรถหรือก่อนไม่บาร์สักนั่งกรุงเทพก็เลยบังเจ้าทัพปีใหม่ตรุษสงกรานต์ราชการเข้ามาปีดถ้าลูกหลานบ้านฉันเพียงยังมีชีวิตก็พระบ้านบางเลยมาสวัสดีปีใหม่ลูกหลานได้ยินไหมเอาใจใหญ่แบบกระเพาะมาสวัสดีทุกสงกรานต์มีเอาศาสนาต่างกันกุมหลอกหมวดเธอปีที่สามกุมจะแบกจ่า แค่แกกระมงตึกบ่เปิดแจกแต่สมบัติไม่กล้านี่ไอ้บ้านประกาศสาคุณจะแกจ่าหลักสาสาตังแต่จึงเปียกบอลกุ้งศาสนาประมุ่นหน่อยแจ้งบอลมันขาดแต่แหลมร้อนแหลมที่ตลอดหายจีเกินหรือแหลมแหลมแหลมศักดิ์สิทธิ์สมิงครูเรียนแพทย์มาเป็นโรคทหาร เมียนแต่แกมีแกจังกงบ้านก็รักจะการเมียนยกตะแมงแม่เอาแห้งมันได้ตีตามเร่งจุดเตี้ยก็จะกุ้งกรุบเนี่ยสุขสบายตากับยายอยู่ยังไงก็อยู่ได้ขอให้ลูกหญิงชายสบายเถอะกินมันเอาไอ้กับเขาจะยายนั่งบนบนประเดี๋ยวใส่ใจเลยตลอดเธอประหอบกันยำนะก็แกเมื่อแสง นั่นเป็นคนเองแค่เสร็จเราตื่นแต่สายเราออกไปจะนะแม่จะเป็นแต่ยายเราเพื่อนบางยายช่วยเองมันเพื่อนสู้แม่จะเป็นดาวเลสนาขอบยายงับกับขี้เนี่ยเองแต่เองกันเลิกงานเลยไงแต่เซ็งเนี่ยเซ็งเกินเกินให้เอาไว้เอาไว้ บางใหญ่เราก็ยังน่าก็กระไดโตประเด็กถวยเก่าหนุ่มตาเส้นห้องเนี่ยบางเจ้าเท้าเจ็บบอลแม่เอาเด้อบางจอดปลั่งบานบางเครื่องแค่มันบานบางตึ้งเจริญลุยแดนตุ้ยลูกบานประธานยะศักดิ์อายะศักดิ์ที่บอล แสดงจังการจุ่มรอยกระสเวงโดยโยนหุ่นพิยามันก็นอนเตือกในดาวเงาะมาเป็นกี่เจ้มาโนเต้ตราบกันชีวิตคำปังข้อกระซ้อนน้องอ้อดาวเงาะกระสเวงเสียหมอนเงินลูกคุณอ้ายเหนียนปัดเปลี่ยนลูกประตาคอยเจ็บบอล บอลใหญ่เอาแบกสังเกตเอากรุ๊ปไปตั้งใบดอนมวยบอลแข่งถึงปีบอลแข่งเล็บใบบอลปัดหมอก็ไปเจ็บแบกบูกระเจียมันบานบูกระเจียบอกกุ้งระเขียนบานเจ็บบอลเลยกุ๊บใบดอนเจ็บดับดังแพ้ดับเวียงคอแต่ส้มมันดังกุ้งเจ็บกรุ๊ปตั้งใบดอนมันนอนแสดงภาษาคุ้นจึงเบียจ้า ที่มันเจ้าไงแม่ก้อยเจ้าขนอนลูกใหญ่บุญใหญ่ปานลงหลักดับจิตอันจะดำจีบแม่แม่มักกันลงหลักดับจิตมัก
ชีวิตตังก็คงจำเนี่ยแต่ทุกครั้งตังยมตังเยครูจะเจนไปตามยายเจนสักอย่างปีนยังหูยังลิ้นไม่แม่เราตระนาเจนไปตายยายเจนสักมีน้องปันวัวจากเซ็งมีปากจากเตงน้องจากเซ็งที่ปังใหญ่คงเนี่ยน้องเนาะจำมือตังนี่หน่อยหนูพวกยาใหญ่คงยายสักอย่างปีนกี่เจนไปตายยายออกไปแล้วแล้วก็ขนองกระดิ่งต้องจังนาจากเองที่เจ้าลืมตาฉลังต้องเป็นต้องมาสอบมีกี่โมงน้องต้องตาตาต้องแก่ยากมันก็หลอกพองก็ขนองมันซึ่งจึงจัดในคืนมาแก่มันก็พอหลอกต้องตาเองก็พอทุกอย่าย้อนคืนมันเนื้อต้องสายนะอย่าเยอะหัวตายเอ้ยคุณคือเรื่องอะไรเนี่ยดูว่าเราแม่งเล่นแม่เราต้องสนอกเพื่อแต่แม่เราไม่กล่อมบางใจมันเล่นแม่เราตั้งตัวโอ้โหสุดเยี่ยมเชี่ยชาญหรือแม่เราตั้งตัวสั่งอะไรต่อไปอยู่ด้วยเนี่ยแม่ยืนหกตอนแม่เราจะมาจะได้บางสั่งสมาปากปากโอนสั่งปากมาปากเก็บแบบที่มาเออที่มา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 น้อยลูกคุณปลาเงยคิดกุ๊กกวบังกวบองทางนี้ยืนสั่งสะในฐานะยืนกับพ่อซื้อพ่อจอบได้ตู้ฉลุ่มฉลองบังเต็กบังเติมกระคุ้มนันทาอ้อยแต่บังก็อ้นเม่นจัดมูลล้มจุ่มเบิกกังจัดจอมเล่ามาสร้างหมายคือขบวนมันสดาวไม่ต้องวนขบวนมันสดาวตายเป็นจุ่มจุ่มเรียนฉันต่างตายแต่ว่ามันหายใจไม่ต้องเป็นอดีตเองสมัยไทยตะตันยูคุณเอาตะโกนเรียนคุณตาสนามสร้างคุณเมย์คุณยืนไงแน่ปานบ้างคนตั้งตัวมวยนี่มันเท่าตั้งพร้อมตั้งแสนก็นับประสาวยองปู่สาตรานบาปไอ้คนโคนเจ็บบนเอาแม่เอื้อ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 หลอที่เปียบบนคุณแม่เอาเต้าเจ็บบนแม่เอายังมีทางตกคลาบอกประทับมีเพียงใบออกมาก็ไปเจอใจเนี่ยโอ้บางงานปันเต้นเต้นสดลาอาสาเรื่องบางบนคิดเรื่องคุณเมื่อบางปรองคุณลูกสู้กลับชีวิตขันยืนจะรักเลิกจันทินเมื่ออุ่นเส้นโอ้ควายจะบังบุญคนคนก็มันท่าตั้งมวยเนี่ยบางอภิสิทธิ์เพี้ยนเตรียมสุขสาครเมียนจับแน่นอนขนาดคนขนาดหรือคนปรึกษาบางธรรมเนียมตีบางงาหรือจะโทรพานวัดหรือตรงเตรียมสุขเปลือนตีเชี่ยมาโกนตั้งประมวยเนี่ยก็คอยจะท้อมันทาแต่คุณลูกครูบ้านก็เกียร์ประมุขและมาทุกน้ำบางคนคนเจ้าสนุกเคลียพอเกียร์มานางบ้านแต่สามร้อยบุญนี้เรียวดูแจ้งตั้งแต่เกียร์ดีชาติใหญ่บ้านยศบ้านตนเองตาโตบ้านเองก็เลื่อนยศต้องรีรู้จนเมียบ้านบ้านบ่อใบบ้านงานเจ้งบ้านตาใบบ้านแค่ทิ้งเจ้าตานาบ้านบ้านแค่ทิ้งเมียนบ้านอะไรคลาเพียบบ้านแค่หยิบบ้านกรงมีหาตาบ้านมีประมาณอย่างลักษณะบ้านแค่หยิบตีโปรบางพระโอ้ยข้าใจเพียบใบออกธรรมาก็อุ้ยเป็นเจ้าใบดูแต่ในเองก็ควายนอกการบ้านประสานสิทธิ์สัมปนาบ้านเตมีไอ้ย่อยเต้าสร้างอังสะทุกครูไว้ประเจ็บใบสาปองไว้ไงแม่ก้มทาชี้เจ้งตาลานา
นินทาประเจตนิเอโสธรรมก็ประเจตนิทุกรณีปัญจปังอาทิยปรีแต่แน่ก้นก้อนประจกแม่เอาจะนาเปียเปียนปุ่นบาเปล่าตีพลานิประกาศมือตีเอาชีวิตสละยาสาปังอาสาตีปังจึงต้องจากกันลาเราฉลาดยุ่งจึงเป็นทางบางตาลางตีไม่เป็นบางตีไม่เป็นบางเลยโอระกันลาจึงจากปากกงตาเจ้าโอเคน้องเอ๋ยต้องแต่เอาละทางไปพ้นโดยไม่เอาทางไปได้ตาใหญ่เอาเจ็บตาพี่ยาตายายเอาเนียมเอาหน้าบอกนายเอาดึงเจ็บมองเปียกตาเจ็บมองแต่รู้มันเป็นจังกับตัวปูตายโยบักสมัยตาสมัยกันเนี่ยเปียกตาเจ็บมองแต่รู้ตั้งแต่ยิ่งแม่เอาน้องรู้ทะเลแม่เอาน้องรู้ยายตาน้องรู้น้องเดินสิเครียดกุ้งจังเอ้ยจนแสบมากเสาะกำปองบังตรักหลักหูก่อสามบังอัดบังสุดาเมื่อดักได้โอ้ยแม่เอาบางเปล่าคือคนดักบาดเจ็บสาศาสนาบอดีทับเป็นเทนทับผ้าป่าเย่ตาบางตาอันมุตเนียสร้างเงินปูสุ่มจบฟังลูกในมิดแม่เอาบางตัวหวนเจ็บตาปิดทองลูกในมิดบางบอดยาจุดบึ้งอัตมาป่าสิ้นนิดลูกเปรียบประกาศพยายามดักเงินแม่เอาจะคืนความจนรั่วเต้นตะยีแม่เอาเราลืมเพลงแม่เอาเราพื้นกำลังแม่เอาเราเนียนใบตึ๊ดเราเคลียร์เยี่ยนเราสุกเกอไอ้ดำเคลียร์ดำดักแม่เอาต้องถือวางอยู่ใส่ก้อนสีเงินก้อนสีเพียวเนี่ยต้องกินจะนอกจอมนอกเรานิดลูกประมาณบนแขกรื้อเจ้าตะกี้เราลืมกินแบบเนียนประเซนประลางสับฉันเพลงไอ้กิมจุ้ยสร้างโอจังสร้างไอ้แจ็คตาเราลูกที่แจ็คตาไอ้สร้างไอ้แจ็คตาบุกกบหน้าตาก้อนเซนก้อนมูลแต่แม่ยืมเสาเงินเจ้าลูกสร้างสลามยืมมันก็เจ้าตีน้ำเคลียร์ปุ๊กแม่เอาจะตักหน้าตาปานหน้าตาเนื้อบางโอนสมรู้มาสตาหน้าหน้าตาหน้าหม้อแม่เอากูหูเนี่ยสลับกินต้มมงคลน้องยิ่งลูกก็บ้าบ้าดีเรานี่นี่ก็สลับโดนเหตุผลเนี่ยสลับกินมงคลวันหนึ่งสลับกินขึ้นหน้าตาเออใหญ่ลูกก็บ้าสร้างบ้าดีนี่เปลี่ยนลูกก็ดังทาโอ้ยืนบ้านดักน้องแม่เอาคือบนกินเนี่ยเมียนตักเจอบนเจอเส้นที่ก็สนามเกลือนยากขึ้นเนี่ยประแค่ปรางร้อยแก่หน้าขาไอ้ตีนเจ้าใหญ่ขาลูกชิ้นไปหน้าขาดักบนบ้านดักหนึ่งจุดจะลามมาหน่วยเลยยืนก็ชอบนี่ในบ้านเปลี่ยนประดามทั้งกูจาวกระใสน้องเนี่ยดักดักกับน้องแม่ตกถึงบอลดักปากข้างข้างดักหน้าต่างเลยมือประตูนี่หอยเนี่ยเมียที่สร้างซุ้มประตูดักน้องกูบ้านเปลี่ยนประทังยักษ์สนักเจ็บบอลตังหัวกันชนะทักทาตาปีเปล่าปีใหม่น้องเนี่ยโยกระมาดักได้คนแม่เอาบ้านมุนเนี่ยเอาพี่ใหญ่กินประดาเขาแม่ลูกหลังจำเนี่ยเจอกับมาลอยอ้าวบักบอลกับคู่หมายกับหุ้นหัวใจสตาร์อาจจะบอลส่งคู่มันจะทำมันออกไปรู้ป่ะจังนะเอาละค่ะเอ้ยตามเขาบอลมารวยสร้างรวยแต่สตาร์ก็ดักบอลมาขึ้นเนี่ยคู่บ้านเอ้ยติ๊งยาเรียบรุ่งแล้วหัวหัวรุ่งที่บ้านสร้างสนามแข่งดักน้องแม่เอาเต่าบองแม่กระดาษกับจักรตะวัดในบ้านเราก็มีหอยบางคือบองตัวปูตาโยบองบองแข่งมิดก็ตักประจันแม่เด้งอ้าวเราขณีสอบจันเพนหรือแต่ทอรี่นวยบองแข่งมิดก็มักจีบตัวเอ้ยทนตามประเพณีแต่บังก็จำกันจับปังตั้งไว้ดาดักประเจดใดเมียนเจ้าตีถ้าเจ้าประเจดใดก็น้องทุกประวัติก็น้องผมปีบังจากคุ้มพลาดุคอมปัญจอเปรียปัญจออารานปัญจอเปรียปัญจีปัญจอไม่สนับจนไม่เอายืมมาประกอบเปรียในปัญจอบานปุ๊บปุ๊บปุ๊บบังจากผมปีทุกข์ปีดานานดานั้นเป็นพระอารามของหนุ่มพระผู้พระพระพระสมเด็จพระคุณพระเอ็นเตี้ยมันกู้ได้กู้ต้องลุกสู้อัดพระลุกกูมีอะไรเปรียแน่ประกอบเกิดบางลูกประทับเมียนสิบดักแม่เอาพวกแม่เอาคือพระอารามอารามผู้ส
สียสละสละเอาคุณลิงตามประแคเอาคุณตาย่อจอดสักสละเอาเสียเอาจินตาเอาคุณยูวิงบางครั้งสละเอาไก่บางทีเอาซีกับบอลกับพวกบางทีเอาซีก็ต้องเคลียร์รอเพลงสุดแล้วแต่ว่าสนานบางประแคก็ที่บอกคุณชอบมันตื่นเต้นเด็กตุ๊กตาเราต้องติดมือชิ้นนะแม่แม่เอาคำหนึ่งกองมาในบ้านกุมสระแม่เอาสระอย่างปีนคำหนึ่งกองมาในบ้านกุมสระบ่แม่เอาคำอย่างกันนักเป็นเราแม่อันสระก็ทบปีกีตังกันในหายใจสิเจ้าขมือมือชิบิทาเป็นแม่ทาเป็นขมาบอกลิงเดียสนามันเกียร์แท้ในกระเป๋าตาแซ่บประเด็นฟังเข้าไปเย็นปมปลอกปลงปลงบางสิ่งแสกกลุ่มเพชรแสกเสกหมายแม่เย็นพ่อคุณพวงเดียทางลมเย็นเจ้าอ้อนี่ขมาอันจูการเราแต่เองทำเพื่อนยังเงินกระเสริงเราคืนนี้แต่บางแก่ก็ได้จากโรเล็กหูไม่มีไม้ก็ชอบตามนะยายโมโรเล็กยายโอบันเด็กต่างครูต่างจังก่อหัวยูหัวขมานี่ยังมาจากเส้นกันมานานก็ตายเย็นเราไว้เราก็ตายมากดูกระตุ้นตุ้นนี่มันเป็นไงเนี่ยโกงเจ้าทำไมอื่นบางเล็กลำตะกอนกุ้งแต่จีนเอาหลอกบุญก็ดูแลบูชาพระคุณหลวงพ่อเราแหละเอาไว้แม่ต้องตีกระทั่งปองตอบสนามสร้างขึ้นจนเรียบจ่าจับนี่ไงแม่ปังกอดบอลเลยกอดเลยแม่สลับมันเป็นตีตาลูกแก้มก่อนจอดก่อนใส่เจ้าเป็นนอกเจ้าสาแม่คำประพันธ์ก็โดนแต่แม่คำกระไรแม่ลอยทางกระไรก็โดนแต่แม่ทางยนต์ก่อนเจ้าแม่ดูเธอปนหน่อยตุสถานเสด็จหัวดวงยานเอาในบ้านช่องจำโอ้ยยัยตรังแม่บังเอิญปรุญาติมุมลังโชคโฮไปก็บานดันบานสู้สื่อใบโบโอ้ยขอใจบองเราได้ขอที่ไปเฮาทาคุณจอมเทียบยัยเทียบอือตัวเจ็บตาบองงาทาไปเจ็บดันตุ๊กคุณจอมลูกเปลี่ยนโอ้ยสั่งรักลูกสะดาเปลี่ยนติเจ็บก็ควันเอ้ยไงเอ้ยไงเอ้ยไงคุณปรีอาอรหันต์ท่านโปรดนี้บ่มีตรีโยนบานสูรบ่พร้อมสิได้บานใหญ่เปียจะทอคุณคุณรัตปีบานโชคพลุจะดึงเมียนจะเปลี่ยนฉลองยมคนตาฉลองแจกบ่แม่เอาตังบันไดออกธรรมกรประเจไดปราบบอกงาจะมาสั่งเปียเป็นจอกเป็นจอกที่ไม่คลานอย่างนาเป็นจอกเมียนประมาณอย่างอันเมียนเพียงประมาณก้อนนี่ตนเองมือประมาณจะมาสั่งประจอตุ้งประเจไดเมียนประมาณจมูกมันยืนกอดหมอกกำลังลบแทนดันจะแบกแม่แม่ก็ควันโกนโกนลึกคุณสะอาดเมียคุณล้นคุณแม่คำยืนเดบานลุงละลืมน้องปราณปรบยาปานเตะสายลุงใส่เมียเนี่ยโจทย์บอกมันโชดเนี่ยจำดอกสายโอ้ยบอกมันยายมือสั่นบอกปรบชี้เจงโตจอกกันล็อกบอกงานจึงโตจอกกันล็อกบอกงานชี้เจงตาว่าบอกโฆษณาตีมือเกินบอกตีมือเกินคุณไม่เอาเนี่ยใครยันยัยตาเนี่ยกุยเมอจากบานเล้งก็ไม่บานลื้อยังจุมเรียงสายรุ้งที่จอตาปนจอเมียนประมาณยานดาบประเจ็ดใดเมียนประมาณจุฟูก็น่าจะยืนกอดหอเอาจากสนามสร้างกุ้งจุดเปียกจากตั้งโลกตั้งเล้งเลยจี้จะเทงสลายไปจี้รักทุกองตรีว่ามันทาพยายกันนั่งสำคัญนั่งนายกตบเราเอาสมาตุกยะตะกราโอ้ย
ก็สุขเลิกลำตะกอนคุณได้ศาสนาประเสริฐทุกมุมดังนี้ให้มีอันระบาดได้บูชาด้วยเอาตัวนี้วางหลักบาดทานเมียจอดรังจอดปัญจกรรมนางจรตีแนวสับจันทร์ยิ้มแม่บูแม่รีมบางลูกประดาวตาตำราจึงจ่า กินตัวเด็กเสื้อเป็นน้ำมันสุดเลยเนี่ยเฮ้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 ย
Oh,
chi ni ba da tro pon cho tro ke ao u ba ho ba pon cho kun pi ta tuk no nai tang sa sta nau ke ao ka tham ma ba cha ta cho ru se sra da ta chmo ke ao te si ni ba tra tuk nai toi tham ma ចាប់ហើយនេះបងប្រជុំគ្រប់តមួយគ្នាក្បាលត្រឹកក្បាលចតុបច្ច័យស្មងស្បាយត្រៃជីវងបណ្ណាអត់មកកកគូអង្គអាចខាត់ខាងដល់អានដែលមានខាងមានតាំងតោអ៊ីមានតាំងគ្នាយកតែនេះទីគេដាក់ច្រើនដល់ជួបប្រប្រងឯណាបានបងយឹងដល់ឯណោបានតែចេះបញ្ចុះត្រឹក ສະແດງມັນຈະກະທາມົນລູກທີ່ມາສູ້ແນ່ຊີວິດຕາຈັດຕະແນມມັນກໍຈອມເຕີເຊິ່ງຕາສະຫຼາດນັກຕາຈມໍຮາວວົງກໍນໍນີ້ທີ່ຖ້າຜູ້ເຊຊີ້ບັນປັດຕະແນມແນ່ຄຶມມັນເສັດໄດ້ເຮົາຍເຫຼົ່າເຮົາຍຕາມແນ່ກໍເດັກຊື່ກະນີ້ມາສູ້ເຮົາແນ່ຄ້າຜູ້ອ້ອຍຂ້ອຍຄຸຍຄືນບໍ່ຄົນ สงสัยแม่เด้แม่มาคุณแม่มาเทศิสาคุณแม่คุณแม่เอาแต่จ้องพ่อคร่าเลยก็ช่วยสร้างเรื่องประการสงสัยมูซ่ามันต้องมาลุกไปบ้านเต็มตรงตรงเราจะจุดแม่เราแสดงเงี้ยจอดฐานะบางสามมุนกี สร้างมนตรีบางสร้างหนักในดักเอาเตียนบางสร้างหนักคุณบาอาจารย์ดีสร้างหนักเท่าเป็นเจ้าเตือกครูเดินจังเงาะแสดงเนี่ยบางสร้างแก้วบนจีตนาระหว่างสร้างประเดี๋ยวประพันธ์เปียกกับสร้างประเดี๋ยวในสร้างสัมปนาโจ้ในโจ้เอามาเราเป็นเราประเดี๋ยวเปียกกับสร้างประพันธ์ในสร้างสัมปนาโจ้ในโจ้เอามาเราเป็นเราประพันธ์ แสดงกับมากูประเสริฐคือมากึกกะจ่องบางบอลอังเกลาบางสาวเจ็บใจมุนกีนี่เฮ้ยชมอประจาวกากินกิจสระประกวนชมอเมียนสุภาวดีนมมือกุ๊กกาวดีเคลียร์ได้เลยเฮ้ยเฮ้ย สลาบานสลาประคองคำใจมาแล้วผู้นี้ทางใดที่ไม่สร้างประเจดได้บนกีนอนบ้านบ้านพระพระเจ้าตาทิ้งสลาเป็นคนสุภาพใดน้องมันกุกกาใดเกี่ยมานาได้ทราบเป็นคนประดับจับใจบ้านที่มีเงินทองสลาบานิ่ง บางวิมานเมียนโกนั่งตีบางอันตื้อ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 ตื
ตาบ้าโอ้ยข้างจันเป็นเด็กโตควายก็ไปโตค่ะโตบ้านก็บ้านสมมือบ้านใส่